যেন খটা লাগাইছে। চাচা, আর কিছু কও বেটা, আমরা দেখরা মানষে। সারা পৃথিবীর মানুষের কাছে আমার একটা মাত্র আবেদন। জি। সবাই বাউল গানকে প্রাধান্য দিবেন এবং বাউল গান ভালোবাসবেন। জি। বাউল গান আগেই ছিল, এখনো আছে। জি। তাই বিলুপ্ত হয়ে যাওয়ার পথে আপনারা যদি সহযোগিতা করেন এবং এই গান শুনেন, তাহলে আমরা মনে করব আমাদের এই বাউল গান আবারও সেই পৃথিবীর বুকে নতুন হয়ে জন্ম নিয়েছে। আপনারাই জন্ম দিতে পারেন, আপনারাই মৃত্যুবরণ করাতে পারেন সেই বাউল গানকে। আপনারা অবশ্যই জন্ম দিবেন, আমার আকুল আবেদন। ধন্যবাদ সকলরে। আমরা আইছলাম আজকে বাউলের বাড়ি অনুষ্ঠান রেকর্ডিং করাত। আজকে বাউলের বাড়ি অনুষ্ঠানের 13 এবং 14 নম্বর পর্ব করছি। অবশ্যই আমরার লগে থাকবা। ট্রেন যাইর বা, আমি জানি না ট্রেন দেখা যার কিনা, ও পিছনে ট্রেন দেখা যার। ট্রেনটা দেখো। তানে ক্যাসেট বিক্রি করতা না, না মেমোরি? না, না, মেমোরি বিক্রি করতা কই থাকি? জুয়া কিতা? আপনে গেছলা কই? আমি গেছলাম আলিউড়া। কামো গেছলায় নি? জি, কামো গেছলাম। আর জিও, তে তোমার বাড়ি কোন জায়গা? বাড়ি অইলো কিশোরগঞ্জ জেলা, উপজেলা অষ্টগ্রাম। ইনো কুনানো থাকো রে বাবা? ইখান অইলো শিমুল খান, রুমান খান। হ্যাঁ। আর তার বাহানা অইলো আসলাম খান উকিল। আচ্ছা। তারার গেছে থাকরায়? তারার বাড়ির কেয়ারটেকারের দায়িত্ব থাকি। ও, বুঝছি। তে আর ইখানো কিতা আলি উলি ফালাইয়া কিতা করছো নি? আলি উলি ফালাইছি না, ইয়া লইছি। জ্বালা, জ্বালা। বুঝছি নি, জ্বালা নি? ও, জ্বালা। ইতা কুনানো নিতায়? ইতা নি ও শিমুল খানর খেতো। গান দেখছো নি? গান দেখছি, গান বড় সুন্দর লাগছে। সুন্দর। গান, আমিরুদ্দিন খানের গান আমার বড় পছন্দ লাগে। ভালা লাগে না? আমি সময় পাইছি না। ও, বুঝছো, তার লাগি। বুঝছো নি? আচ্ছা, গান হুনো নি মাঝে মাঝে? আমরা অষ্টগ্রাম তো অইলো গানের জাগা। ও, জাগা, ও। গানের ভান্ডার অইলো ওখানে। আচ্ছা, আচ্ছা, তে আর যাউক্কা, ভালা থাকো। এখন একবারে সময় অই গেছে কি আমরা যাইমুগি। আমরা মানে বিকাল থাকি একবারে সন্ধ্যা পর্যন্ত আমরা ইয়ে করছি, অনুষ্ঠানটা করছি। এই এলাকাটা খুবই সুন্দর, ভালা একটা পরিবেশ, ওভাবে। জাগাটা খুবই সুন্দর। আমরা বাউলের বাড়ি অনুষ্ঠানটা বিভিন্ন এলাকাত ধারণ করতাম চাই, বিভিন্ন অঞ্চলো গিয়া। আজকে খুবই মানে কৃষি ক্ষেত এই সাইডে আর এই সাইডে মানে এত সুন্দর একটা জায়গা। আপনারা দেখলা ওই সাইডে ট্রেন গেছে, ট্রেনর মানে একটা প্রজেক্ট এই জায়গা কইতে গেলে। প্রজেক্টর এই সাইডে আমি বহু আগে একবার আইছিলাম। সিলেটের বড় স্টেডিয়ামর। অবশ্য বাক্কা আগে একবার আইছিলাম। এখন এই জায়গাটা সুন্দর পরিবেশ অই গেছে গি, গাছ-গাছালি, বিভিন্ন গাছ-গাছালি ভরা আছে। ও রোডে নিয়া আমরা আইছি, তারপরে এই সাইডে গাছ, খুব সুন্দর। ভালা থাকবা, সুস্থ থাকবা সকল আপনারা। আর বাউলের বাড়ি অনুষ্ঠানটা যেহেতু আপলোড অইব 13-14, আমরা কিছু ঝামেলাত আছলাম, যার কারণে দিতাম পারছি না। অবশ্য ভিউ করবা। আর সিলেটি স্টার ইউটিউব চ্যানেলো গিয়া সিলেটি নাটক দেখবা। ধন্যবাদ সকলরে। আসসালামু আলাইকুম।